މި ވުޒާރާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ވުޒާރާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މި ވުޒާރާ ޕްރޮގްރާމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯގައި ހިމެނޭ ކަންތައްތަކުގެ ތެރެއިން މި ވުޒާރާއިން މަތިކުރެވިފައިވާ މަސައްކަތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް، އެ މަސައްކަތްތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދިނުމަށް ތައްޔާރުކޮށް ކުރިޔަށް ގެންދާ ޕްރޮގްރާމެއް. އެގޮތުން ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން އަޅުގަނޑުމެންގެ މި ވުޒާރާގެ ދަށުން ކުރިޔަށް ގެންދާ މި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭން. އެގޮތުން އެކި ޑިޕާޓްމަންޓްތަކުގެ މައުލޫމާތުތައް އަޅުގަނޑުމެން މިދަނީ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން. އެގޮތުން މިއަދު އަޅުގަނޑުމެން މި ޚާއްޞަކޮށްލަނީ މި ވުޒާރާގެ އިދާރާއެއް ކަމުގައިވާ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މަސައްކަތްތަކަށް. މި މައުލޫމާތު އަޅުގަނޑުމެންނާ ހަމަޔަށް ހިއްސާކުރެއްވުމަށް އަޅުގަނޑުމެންނާ އެކީގަ އެބަ ވަޑައިގެން ތިއްބެވި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަލްއުސްތާޛް ޢަބްދުﷲ ސައުދާން އަދި ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޑިރެކްޓަރ އިބްރާހިމް ޢަބްދުލް ކަރީމް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ފުރަތަމަ ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ކޮށްލާހިތްވަނީ މި ކިހިނެއްތޯ މި މަރުކަޒުގެ އެކްޓިވިޓީ ކަލަންޑަރަށް އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ބަލާލާހިތްވަނީ ކިހިނެއްތޯ އެ މަސައްކަތްތައް ފެށިގެން މިދަނީ؟ އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް، އައްމާ ބަޢްދު. މަރުކަޒުގެ އެކްޓިވިޓީ ކަލަންޑަރ މިއަހަރު ފެށުމާއެކީގަ މިނިސްޓަރުގެ ލަފަޔާ އެކީގަ އަޅުގަނޑުމެން އެކުލަވާލާ މިހާރު ވަނީ އެއްކޮށް ނިމިފަ. އެގޮތުން އެކްޓިވިޓީ ކަލަންޑަރުގަ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް މިފަހަރު ހާއްސަކޮށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ކުރިއަށް ގެންދިއުމަށް މިވަނީ ކަނޑައަޅާފަ. އޭގެ ތެރޭގަ ޚާއްޞަ މީގެ ކުރީގަ އެއްވެސް އިރެއްގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ފަށާފަ ނުވާ އާ ޕްރޮގްރާމްތަކެއް ވެސް އެބަ ހިމެނޭ. އެހެންވީމަ މި އަހަރުގަ ހަމަ ވަރަށް ތަފާތު އެކި އެކި ކީރިތި ޤުރުއާނާ އަދި ކީރިތި ޤުރުއާނާ ގުޅުންހުރި ދާއިރާތަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކާ އަދި ޙަދީޘް ބަސްފުޅުތަކާ ގުޅުންހުރި ދާއިރާތަކުގެ ތަފާތު ޕްރޮގްރާމްތައް އެކްޓިވިޓީ ކަލަންޑަރުގަ ހިމެނިފަވާނެ. ދެން މި ޙާފިޒުންނާ ކީރިތި ޤުރުއާން މުރާޖަޢާ ކުރާ ޕްރޮގްރާމެއް ވެސް މީގެ ތެރޭގައި އެބަ ހިމެނޭ އިނގޭ. ދެއްތޯ؟ އަނެއް ތަފާތު ޕްރޮގްރާމްތައް އެބަހުރި އެކަމަކު އެހެންނަމަވެސް ފުރަތަމަ އަޅުގަނޑު ބަލާލާނީ ޙާފިޒުންނާ ކީރިތި ޤުރުއާން މުރާޖަޢާ ކުރާ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ މި ޕްރޮގްރާމް ކުރިއަށް ދަނީ؟ ކޮން ކަހަލަ ޕްރޮގްރާމެއްތޯ މީ؟ އާދެ، އަނެއް ޙާފިޒުންގެ ޕްރޮގްރާމަކީ ހަގީގަތުގަ މިފަހަރު އަޅުގަނޑުމެންގެ މިނިސްޓަރ އިސް ނަންގަވައިގެން ފެއްޓެވި ޕްރޮގްރާމެއް. އެއީ މެނިފެސްޓޯގަސް ބަޔާންކޮށްފަވާ ފަދައިން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދޭ ހިލޭ ކްލާސްތައް ބޮޑުތަނުން އިތުރުކުރުމަށް ޙާފިޒުން އިތުރަށް ބިނާކުރުމުގެ މަގްސަދުގަ އަނެއް އުފެދިގެން އައި ޕްރޮގްރާމެއް. އެކަމަކު މިފަހަރުގެ މި ޕްރޮގްރާމް ހާއްސަކޮށްފަ މިވަނީ މިފަހަރުގެ ރަމަޟާން، ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ތަރާވީސް ކުރަމުން ގެންދާ ޙާފިޒުންނަށް އަމާޒުކޮށްގެން މި ޕްރޮގްރާމް ކުރިއަށް ރާވާފަ މިވަނީ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ޖުމްލަ ގޮތެއްގަ މިފަހަރު މާލޭގެ މިސްކިތްތަކުގަ ތަރާވީސް ކުރައްވާ ހަމަ ގިނަ ޙާފިޒުންތަކެއް ބައިވެރިކޮށްގެން ކޮންމެ ރެޔަކު މި ޕްރޮގްރާމް މިހާރު ފެށިގެން. ކިހާ ދުވަހަކަށްތޯ މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާއިރު ކޮންމެ މީހެއްގެ ވެސް ހިތަށް އަރާނެ ހެން ކިހާ ދުވަހަކަށްތޯ މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދެވެނީ؟ ޑިރެކްޓަރ. އަނެއް މީ ހަމަ ކޮންޓިނިއުކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް ގޮތުން އަޅުގަނޑުމެން މި ގެންދަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން މި ޙާފިޒުންގެ ކަންތައްތައް ބަލަހައްޓާ ތަނަކަށް ވެފަ، އަނެއް އެންމެ ބޮޑަށް މިހާރު އަޅުގަނޑުމެންނަށް ކޮންމެ އަހަރަކުވެސް މި ތަރާވީސް ނަމާދު ކުރާނެ މި ޤާރީން ނެތުމުގެ ދަތިކަން ރާއްޖޭގައި އެބަ ވަރަށް ބޮޑަށް. އެހެންވެ މިނިސްޓަރގެ އިރުޝާދާއެކު އަޅުގަނޑުމެން މިއަހަރު މި ނިންމީ އަޅުގަނޑުމެން ޙިފްޒުކޮށްފަ ތިއްބަވާ ބޭފުޅުން ދޫކޮށްލާފަ ތިއްބުމުގެ ބަދަލުގަ އެ ބޭފުޅުން މި ކަހަލަ ޕްރޮގްރާމެއްގެ ތެރެއިން ގެނެސްފިއްޔާ އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ ތަރާވީސް ނަމާދު ކުރާނެ ފަރާތްތައް ހޯދުމުގަ. އެހެންވީމަ ހަގީގަތުގަ އެބޭފުޅުން ޙާފިޒުކަމުގެ ސަނަދު ނަންގަވާފަ އަދި ތިބުމަކުން ބައެއް ފަހަރު މި ވާގޮތަކީ އެހެން މަޑުމަޑުން އެއަށް ބީރައްޓެހިވަމުން ގޮއްސަ ބައެއް ފަހަރު ހަނދާން ނެތެމުގެން ދާނެ. އެވެސް ދެން އަނެއް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް އަސްލު އެބޭފުޅުން ޙާފިޒުންނަށް އެ މުރާޖަޢާ ކްލާސްތައް ގެންދަވާ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ މިހާރު ހުރި އެންމެ ބޮޑު ދަތިތަކުގެ ތެރޭގަ އަތޮޅުތަކުގެ ވެސް ވަރަށް ބޮޑަށް ބޭރުން، ރާއްޖޭން ބޭރުން މިހާރު އެންމެ ބޮޑަށް ތަރާވީސް ނަމާދު ކުރާ ބޭފުޅުން މި ގެންނަވަން ޖެހެނީ. އެހެންވެ އެ ކަންބޮޑުވުން އޮތީ މިނިސްޓަރުގެ އެދިވަޑައިގަތުމުގެ މަތިން އަޅުގަނޑުމެން މި ބޭފުޅުންނަށް ޚާއްޞަކޮށް މުރާޖަޢާ ކްލާހެއް މި ގެންދަވަނީ. އެހެން މި ހަމަ ކޮންޓިނިއުކޮށް ހަމަ ކުރިއަށް ގެންދާ ގޮތަށް އަޅުގަނޑުމެން ރާވާފަ ޕްރޮގްރާމެއް. ޕްރޮގްރާމް ފެށިގެން މިދަނީ މިދިޔައީ 24 ޖަނަވަރީގަ. އަޅުގަނޑު އެއަށް އެއްޗެއް އެޑް ކޮށްލާނެ. އަނެއް އަޅުގަނޑަށް ހީވަނީ ޑިރެކްޓަރ އެ ފާހަގަކޮށްލެއްވީ މި މުރާޖަޢާ ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދު. އެ މަޤްޞަދަކީ ދެންމެ ހަމަ ޑިރެކްޓަރ ދެންނެވިހެން، އަނެއް ބޮޑުތަނުން ޙިފްޒު ކުރުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ އިތުރު ކުރުމަށްޓަކާ އަނެއް މިނިސްޓަރުގެ އިސްނެންގެވުމުގެ ދަށުން މި ޕްރޮގްރާމް މި ދަނީ. މި ޕްރޮގްރާމް ހަމަ ކޮންމެ ދުވަހަކު ވެސް ކުރިޔަށް ގެންދާނެ ރަމަޟާން މަސް ޖެހެންދެން. ރަމަޟާން މަސް ތެރޭގަ ވެސް ބައެއް ގަޑިތައް ނަގާ ކަހަލަ ގޮތަކަށް ރޭވިފަ މިހާރު ވަނީ. އެހެންވީމަ މީ ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން މިވަގުތު ގެންދެވޭ ޕްރޮގްރާމެއް ކަމުގައި ވިޔަސް، މި ޕްރޮގްރާމަކީ ދާއިމީ ގޮތެއްގަ ކުރިޔަށް ދާނެ ޕްރޮގްރާމެއް. މިހާރު ތަރާވީސް ކުރާ ހަމައެކަނި ޙާފިޒުންނަށް ޚާއްޞަ ކުރި ކަމުގައި ވިޔަސް، ކުރިޔަށް އޮތްތާގަ ރާއްޖޭގަ ތިއްބެވި ހުރިހާ ޙާފިޒުންނަށް އަމާޒުކޮށްގެން މި ޕްރޮގްރާމް ކުރިޔަށްދާނެ ވާހަކަ އަޅުގަނޑު ހަމަ މިތާގަ ފާހަގަކޮށްލަން. މިހާރު 24 ޖެނުއަރީގަ ދެއްތޯ ޕްރޮގްރާމް ފެށިގެން މިދިޔައީ. އެހެންވީމަ ކިހާ ވަރަކަށް މި ޕްރޮގްރާމަށް ތަރުހީބު އެބައޮތްތޯ؟ އަދި މިހާރު އަޅުގަނޑުމެން ފެށިއިރު، އަނެއް ދެންމެވެސް އަޅުގަނޑު ހަމަ ދެންނެވި ފަދައިން ހާއްސަ ގޮތެއްގަ ވަކި ފޯކަލް ގްރޫޕެއް އަޅުގަނޑު މި ކަނޑައެޅީ. އެއީ ތަރާވީސް ކުރާ އިމާމުންނަށް. އެހެންވީމަ ޖުމްލަ 14 ދަރިވަރުން މިހާރުވެސް އޭގެ ތެރޭގަ ބައިވެރިވެގެން ކޮންމެ ރެއެއްގެ 8 ގަޑި 15އިން 9 ގަޑި 40އަށް އެއް ސެޝަން މި ނަގަނީ. ހަމަ މިގޮތަށް ރޯދަމަހަށް ޖެހެންދެން ކޮންޓިނިއުސްކޮށް ކޮންމެ ރެއެއްގަ މީތި އެބަދޭ. ދެން ދާއިރު ހަމަ ވަރަށް އަނެއް އެދެވޭ ތަރުހީބެއް އެބަ ލިބޭ ހަމަ ހުރިހާ ދަރިވަރުންގެ ފަރާތުން ވެސް. މީގަ އެބަ އުޅުއްވާ ހުޅުމާލޭގަ އުޅުއްވާ ދަރިވަރުން ވެސް. އެ ދަރިވަރުން ވެސް މިކޮޅަށް އައިސް ހަމަ މި ޕްރޮގްރާމުގަ ބައިވެރިވުމަށްޓަކާ ކްލާހަށް ޖޮއިން ކޮށްގެން ކުރިއަށް ގެންދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ޖެހިލާނަން ކީރިތި ޤުރުއާނަށް އަހުލުވެރިކުރުމުގެ ޕްރޮގްރާމް. ކޮންމެ ޕްރޮގްރާމަކީ ވެސް އޭގެ ޒާތުގަ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް ދެއްތޯ. ޚާއްޞަކޮށް ކީރިތި ޤުރުއާނާ ގުޅުން ހުރީމަ އެއީ ހަމަ ރާއްޖޭގެ ކޮންމެ މީހަކީ ވެސް ކީރިތި ޤުރުއާނަށް ޚާއްޞަކޮށް ކުޑަކުދިން މީގެ ތެރޭގައި އެބަ ހިމެނޭ. އެހެންތޯ؟ ކީރިތި ޤުރުއާނަށް އަހުލުވެރިވުމަށް މި ކުރާ މަސައްކަތްތައް ކޮންމެ ގެއެއްގަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. އެހެންވީމަ ކޮބައިތޯ މީގަ މި ވަކި މަޤްޞަދެއް އޮވޭތޯ؟ އަނެއް ކީރިތި ޤުރުއާނަށް އަހުލުވެރިކުރުމުގެ ޕްރޮގްރާމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ވުޒާރާގެ މިނިސްޓަރގެ އިސްނެންގެވުމަށް އަނެއްކާވެސް ހަމަ ތައްޔާރުކުރި ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގަ މިނިސްޓަރގެ އިރުޝާދުގަ މިނިސްޓަރ ބޮޑަށް ލަފާ ދެއްވާފަ ވަނީ މިސްކިތްތަކުގަ ހަލަޤާތައް އިތުރުކުރުން. ޤުރުއާން ކިޔެވުމުގެ އެކިއެކި ކުދިކުދި ހަލަޤާތައް ހަދައިގެން، މިސްކިތްތަކަށް އަމާޒުކޮށްގެން، މިސްކިތްތަކުގަ ގެންދެވޭ ޕްރޮގްރާމެއް ގޮތުގަ މި ޕްރޮގްރާމް މި އަޅުގަނޑުމެން ފަރުމާކޮށްފަ މި ވަނީ. އެގޮތުން މި ޕްރޮގްރާމް ގާތްގަނޑަކަށް ތިން ދުވަހަކަށް ބަހާލައިގެން، އެއީ އާދިއްތަ އަދި އަންގާރަ އަދި ބުރާސްފަތި. މި ތިން ދުވަހަށް ބަހާލައިގެން ކޮންމެ ދުވަހެއްގަ ވެސް، މި ތިން ދުވަހު ތެރެއިން ކޮންމެ ދުވަހަކު ވެސް މަޣްރިބް ނަމާދަށް ފަހުގަ ސަލްމާން މިސްކިތުގަ ކުރިއަށް ގެންދާނެ. ދެން އޭގަ ވަނީ އަޅުގަނޑުމެން އެއްކޮށް ހުޅުވާލާފަ. އެހެންވީމަ މީގަ ބައިވެރިވުމަށްޓަކާ އެތަނަށް އެދުވަހު ހަމަ ހާޒިރުވެފަ އެ ބޭފުޅަކު ހަމަ ކުރިއަށް ގެންދަންވީ. ވަކި އުމުރުފުރައެއް މީގަ ކަނޑައެޅިފައެއް ނޯންނާނެ. ދެން މި ވަކި މުއްދަތެއް މި ޕްރޮގްރާމްގަ ވެސް ހަމަ އެގޮތަށް ކަނޑައެޅިފައި އެބައޮތްތޯ ނޫނީ އެހެން ހަމަ ކުރިއަށް ގެންދާ ގޮތަށްތޯ ނިމިފަ ވަނީ؟ މި ދެންނެވިހެން ހަމަ ކުރިން ވެސް ދެންނެވިހެން މި ބައިވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ކޮންޓިނިއުކޮށް ކުރިއަށް ގެންދާ ގޮތަށް ހަމަ މިހާރު ރޭވިފަ އޮތީ. މިހާތަނަށް އަޅުގަނޑުމެންނަށް 13 ބައިވެރިޔަކު އެބައިން ކުރިމަތިލާފަ އިނގޭތޯ. ބެލެނިވެރިން ވެސް ހަމަ މިކަމުގަ ވަރަށް ބޮޑަށް ބައިވެރިވާނެ ކަންނޭނގެ. މިކަމުގަ އެހީތެރިވާން ވެސް ބޭނުންވާނެ. ކިހާ ވަރަކަށް އެކަމުގެ ސަޕޯޓް އެބައޮތްތޯ ބެލެނިވެރިންގެ؟ އެހެން ފާހަގަކުރެއްވޭތޯ؟ ދެން ތަފާތު އުމުރުފުރާގެ އަނެއް ބޭފުޅުން އެ ތުއްތު ކުދިންނާ އެކި އުމުރުފުރާތަކުގެ ބޭފުޅުން ދެން ތުއްތު ކުދިން ގޮވައިގެން ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް އަނެއް ބެލެނިވެރިންގެ ފަރާތުން ލިބެމުން ދާކަން ފާހަގަކުރެވޭ އިނގޭތޯ. އަޅުގަނޑު އެއްޗެއް އެޑް ކޮށްލާނަން އިނގޭތޯ. މި ޕްރޮގްރާމްގަ ހަގީގަތުގަ މިސްކިތުގެ އަހުލުވެރިން ވަރަށް ބޮޑަށް ޝާމިލުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެ މިސްކިތަށް އާންމުކޮށް މި އަންނަ އަނެއް މި ދޮށީ އުމުރުގެ ބޭފުޅުންނާ އަދި ހަމަ މެދު އުމުރުގެ ބޭފުޅުން އަދި ޒުވާނުން ވެސް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. ހަމައެކަނި މީ ދިވެހިންނަށް އެކަނި ހިންގޭ ޕްރޮގްރާމެއް ވެސް ނޫން. ރާއްޖޭން ބޭރުގެ ބައެއް ބޭފުޅުން ވެސް ހަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން މިހާރު ވެސް އެބަ ހަމަ މި ދުވަސްތަކަށް ހާއްސަކޮށް ހުސްކޮށްގެން އެބަ އާދޭ. އަނެއް މި ޕްރޮގްރާމް މި ގެންދެވޭ ގޮތާ އަދި ގެންދެވޭ އަނެއް ގޮތަށް ގޮތް ފުރިހަމަކަމުން އޭގަ ބައިވެރިވުމަށްޓަކާ. އެހެންވެ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ މިކަން ވެސް ފާހަގަކޮށްލަން. މީ ވަކި އުމުރަކަށް، ވަކި ޖިންސަކަށް، ވަކި ނަސްލަކަށް އަޅުގަނޑުމެން އަމާޒުކޮށްފަވާ ބައެއް އަނެއް ޕްރޮގްރާމެއް ނޫނޭ. ރާއްޖޭގަ ދިރިއުޅޭ ބޭރުގެ ހަމަ ހުރިހާ ބޭފުޅުންނާ އަދި ދިވެހިންގެ ތެރެއިން ކޮންމެ ފަރުދަކަށް ވެސް މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން ކުރިއަށް ގެންދެވޭ، އަނެއް ކުރިއަށް ދެވޭނެ ވާހަކަ އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން. އެއާއެކީގަ ހަމަ އަދި އިތުރު ޕޮއިންޓެއް އަޅުގަނޑު އެޑްކޮށްލަން. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ކޮންޓިނިއުސްކޮށް ދާ ވާހަކަ ދެންމެ ޑިރެކްޓަރގެ ވާހަކަފުޅުން ވެސް އެ ފާހަގަކޮށްލެއްވީ. އޭގެ ތެރޭގަ ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ވަރަށް ގާތްކޮށްފަ މިވަނީ. މި ބުނަނީ މަޣްރިބް ނަމާދަށް ފަހުގައޭ މި ޕްރޮގްރާމް އޮންނާނީ. އެހެންވީމަ ވަރަށް އުނދަގޫ ދަތި ވަގުތަކަށް ވެދާނެ. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން އަނެއް ކަނޑައަޅާފަ ވަނީ ފަތިސް ނަމާދަށް ފަހުގަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަން. އެހެންވީމަ ކޮންޓިނިއުސްކޮށް ހަމަ ދާނެ، ރަމަޟާން މަސް ތެރޭގަވެސް މި ޕްރޮގްރާމް ދާނެ، އަދި އެއަށްފަހުގަ އަހަރު ހަމަ ނިމެންދެން މި ޕްރޮގްރާމް މިގޮތުގަ ކުރިއަށް ދާނެ ވާހަކަ އަޅުގަނޑުމެން ހިއްސާކޮށްލަން. މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވޭއިރުގަ މި ޖިންސު ވެސް ތަފާތު ވާނެ ހެންތޯ، އަންހެން ފިރިހެން ދެ ބަޔަކަށް ބެހިގެން ދާނެ. ކިހިނެއްތޯ މި މިސްކިތުގަ ދެއްތޯ ކުރިއަށް ގެންދަވާނީ، އެހެންވީއިރު ކިހިނެއްތޯ އެ ދެ ބަޔަށް؟ އަނެއް އޭގަ އަނެއް ސަލްމާން މިސްކިތް އިނގިލައްވާނެ، ސަލްމާން މިސްކިތް މި ވަރަށް ފުރިހަމަޔަށް މިއޮތީ އިންތިޒާމު ހަމަޖެހިފަ. އެ ސަލްމާން މިސްކިތުގެ ފުރަތަމަ ފަންގިފިލާޔަކީ ފިރިހެން ބޭފުޅުންގެ ފަންގިފިލާ ނަމާދު ކުރުން. ދެވަނަ ފަންގިފިލާ މި އިންނަނީ ހަމަ ޚާއްޞަ ކުރެވިފަ އަންހެން ކަނބަލުންނަށް. ވީމާ ފުރަތަމަ ފަންގިފިލާގަ ހަމަ ފިރިހެން ބޭފުޅުންނަށް މި ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް އެބަދޭ ހަމަ މިހާރުވެސް. އަދި ދެވަނަ ފަންގިފިލާގަ އަންހެން ކަނބަލުންނަށް މި ޕްރޮގްރާމްގަ ހަމަ ބައިވެރިވެގެން ކުރިއަށް އެބަދޭ. އެހެންވީމަ ވަރަށް އަނެއް ފަސޭހައިން ހަމަ އެކޮޅަށް އައިސް ބައިވެރި ވެވޭ ގޮތަށް މި ޕްރޮގްރާމް މިވަނީ ބައްޓަން ކުރެވިފަ. މީގަ ހަމައެކަނި ދަސްކޮށްދެނީ ކީރިތި ޤުރުއާން ތިލާވަތު ކުރަން އެކަންޏެއް ނޫން. ތަޖްވީދުގެ ހަމަތަކާ، ޙުކުމްތަކާ، އަދި ހާއްސަ ގޮތެއްގަ އަނެއް ފާތިޙާ ސޫރަ. އަޅުގަނޑުމެންގެ ތެރޭ ގިނަ މީހުންނަށް ހަމަ ވަރަށް ފާތިޙާ ސޫރަ ކިޔުމުގަ އެކި ކަހަލަ އަނެއް އުނދަގޫތަކާ އަދި ކިޔުމުގަ މަޚްރަޖާ މި އެއްޗިއްސަށް އަނެއް ސިފަތަކާ އެއްޗިހި އޭގަ އެންމެ ފުރިހަމަ ގޮތަށް ގެނައުމަށް ދަތިވޭ. އެހެންވީމަ އޭގެ ޙުކުމްތައް އެންމެ ރަނގަޅަށް ހަމަ ބުނެދެމުން ތަޖުރިބާ ހުރި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އުސްތާޒުން ބޭނުންކޮށްގެން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ. މި އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ މި އެކްޓިވިޓީ ކަލަންޑަރުގެ ތެރެއިން މި އިމާމުންނަށް ވެސް ޚާއްޞަ ބައެއް އެބަވޭ، އިމާމުންގެ ޤުރުއާން ކިޔުމުގެ ފެންވަރު ރަނގަޅު ކުރުމުގެ ބައި. ހަމަ މި ޕްރޮގްރާމްގަ ކިހިނެއްތޯ ކުރިއަށް ދާނީ، ކޮބައިތޯ އަސްލު މަޤްޞަދަކީ؟ އިމާމުން އަނެއް ޤުރުއާން ކިޔުމުގެ ފެންވަރު މަތިކުރުމަކީ އަނެއް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ މެންޑޭޓުގަ ހިމެނޭ ވަރަށް މުހިއްމު އެއް މަސައްކަތް. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ގަސްތުކޮށްފަ މިއޮތީ އިމާމުން ޤުރުއާނަށް އަހުލުވެރި ކުރުމަށްޓަކާ، ޤުރުއާން ކިޔުމުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔުމަށް. އިނގޭތޯ؟ އެއީ ކިޔުމުގަ މި މައްސަލަތައް ހުންނަނީ ކޮން ދިމަދިމާއަކުންތޯ ބަލާފަ، އެ ކަންކަން އެންމެ ބޮޑަށް ބަލައިގެން، އަނެއް އިމާމުންގެ ރަނގަޅު ކުރުމަށްޓަކާ، މިސާލަކަށް ބަންގި ގޮވުމުގަ ވެސް ބައެއް ކަހަލަ މައްސަލަތައް ދިމާވާ އެބަވޭ. ބައެއް ކަހަލަ ޝަކުވާތައް އާދޭ. އެ ބަންގި ގޮވުމުގަ ވެސް އެ ބޭފުޅުން ރަނގަޅު ކުރަންވީ ދިމަދިމާ ބަލާފަ އަޅުގަނޑުމެން އެ ބޭފުޅުންނަށް އެހީތެރިވާންވީ ކޮންކޮން ދިމާއެއްތޯ ބަލާފަ، އެ ބޭފުޅުންނަށް ބޭނުންވާ ޚާއްޞަ ކަންތައްތަކެއް އެ ބޭފުޅުން މި ފެންވަރު މަތިކޮށް، އެ ބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން އެންމެ މުހިއްމު އެއް ބޭނުމަކީ. ވަރަށް މަތިވެރި މަޤްޞަދެއްގަ ހެންތޯ ކުރިއަށް މި ގެންދެވެނީ މި ޕްރޮގްރާމް ވެސް. ކުރިއަށް ގެންދެވޭއިރުގަ ހިތަށް އަރަނީ ރާއްޖޭގެ ހުރިހާ އިމާމުންނަށްތޯ ނޫނީ މާލޭގެ އިމާމުންނަށްތޯ މި ޚާއްޞަ ކުރެވެނީ، މާލޭގަ ތިއްބަވާ އިމާމުންނަށްތޯ؟ އާދެ، މިހާރު މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ވާނީ ފިޔަވަހިތަކަކަށް ބަހާލާފަ. އެގޮތުން އެންމެ ފުރަތަމަ ފިޔަވަހީގަ އަމާޒުކޮށްފަ ވަނީ މާލޭގަ މި މިސްކިތްތަކުގެ އިމާމުންނަށް. އެއީ ފުދޭވަރަކަށް ބޮޑު އަދަދެއް. ގާތްގަނޑަކަށް 50ކަށް ގާތްކުރާ ވަރަށް މިސްކިތް މާލެ ސަރަހައްދުގަ، މާލެ، ހުޅުމާލެ ޝާމިލުވާ ގޮތަށް އެބަ ހުރި އަދި ވިލިމާލެ ވެސް. އެހެންވީމަ، މިތާގަ ތިއްބެވި އިމާމުން، ހުރިހާ އިމާމުން އަޅުގަނޑުމެން ނަގާފަ، ވަކި ވަރަކަށް އެ މި އިމާމުން ކެޓަގަރައިޒް ކޮށްފަ، އޭގެ ތެރެއިން އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔެވުމުގަ ކުށްތަކާ އެއްޗިހި ފާހަގަވާ އިމާމުން ނަމަ، އެ އިމާމުންނަށް ފުރަތަމަ އަޅުގަނޑުމެން އަމާޒު ކުރާނެ. އެގޮތުން މި ޕްރޮގްރާމް ގެންދިޔުމަށް ގާތްގަނޑަކަށް 21 ވަރަކަށް ދުވަސް ހިމެނޭނެ. ހަމަ އެއާއެކީގަ ރާއްޖޭގެ އެންމެ ފުންނާބު އުސް ޤާރީވެރިން އެބޭފުޅުންނަށް ކިޔަވާދެއްވާނީ. މީގެ އިތުރުން ރާއްޖޭން ބޭރުން ވެސް އަޅުގަނޑުމެން މިހާރު ޤާރީއެއް ގެނައުމަށްޓަކާ ވާނެ ރިކުއެސްޓް ފޮނުވާފަ. އެބޭފުޅާ ވެސް ބޭނުން ކޮށްގެން މި ޕްރޮގްރާމުގަ ހަމަ ދިވެހިރާއްޖޭގެ އިމާމުންނަށް ޚާއްޞަކޮށްގެން އެބޭފުޅުންގެ ޤުރުއާނުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެން މި އެކުލަވާލަނީ މީތި ކުރިއަށް ގެންދިޔުމަށް. އިނގޭތޯ؟ ދެން މި މުއްދަތެއް ވެސް އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ދެން ޚާއްޞަކޮށް އިމާމުންނަށް ވީމަ ނޫނީ ކޮންޓިނިއަސްކޮށް ކުރިއަށް ގެންދަވާނީތޯ ކިހިނެއްތޯ؟ މި އަޅުގަނޑުމެންގެ އަނެއް މަރުކަޒުގެ އެކްޓިވިޓީ ކަލަންޑަރުގަ ހިމެނެނީ މާޗް މަހުގަ 3 މާޗުގަ ފަށާ ގޮތަށް ޕްލޭން ކޮށްފަ އޮތީ. އެހެން ފިޔަވަހިތަކަށް ބަހާލެވިގެން އަޅުގަނޑުމެން މީތި ގެންދާނެ. އެންމެ ފުރަތަމަ ފިޔަވަހީގަ އަޅުގަނޑުމެން ފަށާނީ 3 މާޗުން ފެށިގެން ބައެއް އެގޮތަށް މި ފިޔަވަހިތަކަށް ބަހާލާގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. މުޅި އަހަރަށް ބަހާލާ. ދެން މުއްދަތު ބުނީމަ އަނެއް ޕްރޮގްރާމް ކުރިއަށް ދާނީ ދެންމެ މި ބުނިހެން ކޮންމެ ފިޔަވައްސެއްގަ ވެސް ގާތްގަނޑަކަށް 21 ދުވަސް ވާނެ. އަޅުގަނޑުމެން އަސްލު ދިގު ސެޝަންތަކެއް ގެންދާކަށް ގަސްތެއް ނުކުރަން. ބޭނުންވަނީ ވީހާވެސް ކުރުކޮށް، އިމާމުންވީމަ އެބޭފުޅުންނަށް ފަސޭހަވާނެ މިންވަރަކަށް ގެންދަން. އެހެންވީމަ ކަނޑައަޅާފަ އަޅުގަނޑުމެން ވާނީ ކޮންމެ ދުވަހަކުވެސް ގާތްގަނޑަކަށް ގިނަވެގެން 2 ގަޑިއިރު. އާއްމުކޮށް ހަމަ ދޮޅު ގަޑިއިރު ވާނެ. އެހެންވެ ދޮޅު ގަޑިއިރު ހަމަ އައިއްސަ ބައިވެރިވެގެން އެބޭފުޅުންނަށް ކޮންމެ ދުވަހަކުވެސް އޮންނާނެ ވަކި ޚާއްޞަ މޮޑިއުލްތަކެއް ކަނޑައެޅިފަ ވަކި ޚާއްޞަ ތަމްރީނުތަކެއް ދެވިގެންދާނެ. އެހެންވީމަ ޚާއްޞަ ކުރެވިފަ މިވާ މުއްދަތުގެ ތެރޭގަ އެބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ތަޖުރިބާ ލިބިގެންދާނެ ޤުރުއާނުގެ ފެންވަރު އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަން ޖެހޭނެ ކަންތައްތައް. އަދި އިތުރު ސުވާލުތަކެއް އެބަހުރި އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަދި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް ބައްދަލު ކޮށްލާނަން. އަޅުގަނޑުމެން މިއަދު ކުރިއަށް މި ގެންދަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މަސައްކަތްތައް. މި ވުޒާރާ. އަނެއްކާވެސް މި ވުޒާރާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ވުޒާރާ ޕްރޮގްރާމްގަ މިއަދު މި ކުރިއަށް ގެންދަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މަސައްކަތްތަކުގެ އިތުރު ތަފްސީލް. އެގޮތުން މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މެދުކަނޑާލުމުގެ ކުރިން ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ދެވިއްޖެ. އަނެއްކާވެސް އިތުރު ސުވާލުތަކަށް އަޅުގަނޑު ޖެހިލާނަން. ދެން މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ މި މަރުކަޒުގެ އެކްޓިވިޓީ ކަލަންޑަރުގަ ހިމެނޭ މުހިއްމު ބައިތަކުގެ ތެރެއިން ރަސްމީ ޖަލްސާތަކުގަ ޤުރުއާން ކިޔަވާނެ ޤާރީންގެ ދަފްތަރެއް އެކުލަވާލުމުގެ މަސައްކަތް ވެސް އެބަ ހިމެނޭ. މީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. ރާއްޖޭގަ އާއްމުކޮށް މިފަދަ ދަފްތަރެއް އެކުލެވިފަ، މީގެ ކުރިން އެކުލެވިފަ ވާހެނެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. ކިހިނެއްތޯ މި މަސައްކަތް މި ކުރިއަށް ދަނީ އަދި ކިހިނެއްތޯ މި މަސައްކަތް ކަނޑައެޅިގެން މި ގެންދަނީ؟ އާދެ، ރަސްމީ ޖަލްސާތަކުގަ ޤުރުއާން ކިޔުމުގެ ދަފްތަރެއް އެކުލަވާލުމަކީ ވަރަށް މުހިއްމު އަޅުގަނޑުމެން ކުރަން ޖެހިފަ އޮތް ކަމެއް. މީގެ ކުރިން އަޅުގަނޑުމެން ދަފްތަރު ގާއިމް ކުރެވިފައެއް ނޫން. އެހެންނަމަވެސް، ކީރިތި ޤުރުއާނާ މަރުކަޒުގެ މި ވަރަށް ގިނަ ޤާރީން މި ރާއްޖޭގަ ތިބި އެންމެ ފުންނާބުސް ޤާރީން ވެސް އުޅުއްވަނީ އަޅުގަނޑުމެން މަރުކަޒުގަ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މި ރަސްމީ ޖަލްސާތަކުގަ ކިޔަވާނެ ޤާރީން ހޯދުމަށް ރިކުއެސްޓް ވަރަށް ގިނަ އާދޭ. އެކަމުގެ ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތިވޭ. އެ މަރުކަޒަކީ އަނެއް ކިޔަވާދޭ ތަނަކަށް ވާތީ އެބޭފުޅުން ގިނަ ފަހަރަށް ކިޔެވުމުގެ ކަންތައްތަކުގަ މަސްއޫލުވެ އުޅުއްވާތީ ބައެއް ފަހަރުގަ އަނެއް ޤާރީން ލިބުމުގެ ދަތިކަން އެބަ ދިމާވޭ. އެހެންކަމުން އަނެއް މިނިސްޓަރ އެދިވަޑައިގަތީ ޤާރީވެރިންގެ ދަފްތަރެއް މިގޮތަށް އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔަވާނެ ބޭފުޅުންގެ ދަފްތަރެއް އެކުލަވާލެވިއްޖެ އެކަންކަން ހައްލަކަށް އަންނާނެ. އެހެންވެ އަޅުގަނޑުމެން މަސައްކަތްތަކުގެ ތެރޭގަ މި ބައި އިތުރުކޮށްފަ މި ބައި މި ގެންދިޔައީ. އެހެންވެ 24 ޖަނަވަރީގަ އަޅުގަނޑުމެން ވާނެ އިޢުލާން ކޮށްފަ އިނގޭތޯ. ދަފްތަރު ގާއިމް ކުރުމަށްޓަކައި އިޢުލާން ކުރިން ވަރަށް ބޮޑު ތަރުހީބެއް ލިބެމުން ދަނީ. 24 ބޭފުޅުން މިހާތަނަށް އަޅުގަނޑުމެންނަށް އެބައިން ކުރިމަތިލާފަ. އެހެންވީމަ އެބޭފުޅުން ޤުރުއާން ކިޔެވުމާ މިކަންތައްތައް ހަމަ އިމްތިޙާނު ކުރުމާ މިކަންތައް ކުރިއަށް އެބަދޭ. ކުރިއަށް ގެންގޮއްސަ އެބޭފުޅުންގެ ތެރެއިން އެންމެ ރަނގަޅު ބޭފުޅުން ބައްލަވާފަ އަޅުގަނޑުމެން ދަފްތަރު ކުރުމުގެ ކަންތައް، ރަޖިސްޓްރީ ކުރުމުގެ ކަންތައް މިހާރު ހަމަ ކުރިއަށް މިހާރު އެބަ ދޭ އިނގޭތޯ. އެހެން މީ އަޅުގަނޑުމެން ހަމަ ކުރީގަ އަދި މިހާތަނަށް ކޮށްފައި ނެތް މަސައްކަތެއް. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން ހަމަ ކުރަން ޖެހޭ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ ކުރިއަށްދާ އެއްކަމެއް އިނގޭތޯ. ދެން އަތޮޅުތަކަށްވެސް ހަމަ މި ފުރުސަތު އެބައޮތްތޯ އަތޮޅުތަކުގެ ޤާރީންނަށްވެސް؟ ހުރިހާ ބޭފުޅުންނަށް އާއްމުކޮށް އަޅުގަނޑުމެން އިޢުލާން ކޮށްފަ އިންނާނެ. އެހެންވެ މީގެ ވަކި އަނެއް މާލޭ ސަރަހައްދަކަށް ނޫން، މުޅި ރާއްޖޭގަ ހަމަ ތިއްބެވި ހުރިހާ ބޭފުޅުން ރީތިކޮށް ޤުރުއާން ކިޔަވާ ހަމަ ވަރިހަމަ ވަކި އުމުރެއްވެސް މީގަ އަނެއްހެން މި ދެންނެވި ނީންނާނެ. މީގަ ހުރިހާ އުމުރުފުރާތަކަށްވެސް ހަމަ ހުޅުވާލެވިގެން ކުރިއަށްދާ ބައެއް އިނގޭތޯ. އެއްވެސް ވަރަކަށް މި ދަފްތަރު އެކުލަވާލުމުގަ ކެޓަގަރައިޒް ކުރައްވައިގެން ކުރިއަށް ގެންދެވޭތޯ ނޫނީ ހަމަ ދަފްތަރު ކުރައްވަނީތޯ؟ ވަކި އެކަހަލަ ގޮތްތަކެއް އެބަހުރިތޯ؟ އަޅުގަނޑުމެން މި ދެންނެވި އިމްތިޙާނެއް އެބަ ކުރައްވަން. އެހެންވީމަ އިމްތިޙާނު ކުރުމަށްފަހު އެބޭފުޅުން ދަފްތަރުގެ ޖެހޭ ފެންވަރު ހުރިއްޔާ އަޅުގަނޑުމެން ދަފްތަރު ކުރަމުން މިހާރު މި ގެންދަނީ އިނގޭތޯ. ދެން އިތުރަށް އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ މި އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި މަރުކަޒުގެ ގޮފިތައް މި ގާއިމްކުރުމުގެ މަސައްކަތްވެސް އެބަ ކުރިއަށް ގެންދެވޭ. މީގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ބައެއް ރަށްރަށުގަ ބައެއް އަތޮޅުތަކުގަ އެބަ ހުރިކަން. އެހެންތޯ؟ މި ކޮބައިތޯ މީގެ ތަފްސީލަކީ؟ އަޅުގަނޑުމެން އަނެއް މި ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ މެންޑޭޓުގަ ހިމެނޭ ވަރަށް މުހިއްމު ބައެއް މި އަނެއްކޮޅުން އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ މެނިފެސްޓޯ، ރައީސުލްޖުމްހޫރިއްޔާ މެނިފެސްޓޯގަ ވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ އަތޮޅު ތެރޭ ގޮފިތައް އިތުރުކުރުމުގެ، ބޮޑުތަނުން އިތުރުކުރުން އެބަ ހިމެނޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި މަސައްކަތް ވެސް މިހާރު އެބަ ކުރިއަށް ގެންދަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެކްޓިވިޓީ ކަލަންޑަރުގަ ހިމަނައިގެން މި ބައި ވެސް އެބަ ކުރިއަށް ގެންދަން. މިހާރު ވެސް އަޅުގަނޑުމެންގެ އަތޮޅު ތެރޭ ވަރަށް ގިނަ ގޮފިތައް މި ހުޅުވި ކުރިއަށް އެބަދޭ. އޭގެ އިތުރަށް މި ރަށްރަށުން ވަރަށް ބޮޑަށް މިހާރު އެދެމުން ވެސް އެބަދޭ ގޮފިތައް އިތުރު ކުރުމަށްޓަކާ. އެހެންވީމަ އިތުރު ކުރުމަށް ބަލާއިރުގަ އަތޮޅު ތެރޭ ގޮފިތައް އުފެއްދުމަށްޓަކާ ފުރިހަމަ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަ ވޭ އިނގޭތޯ، ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އެގޮތުން އަނެއް ރައްޔިތުން ބޭނުންވާ އިމާރާތެއް ހޯއްދެވުމަށްފަހު މަރުކަޒަށް ރިކުއެސްޓް ކުރަންވީ. އެ އިމާރާތުގަ ފުރިހަމަވާން ޖެހޭނެ އަނެއް ވަސީލަތްތައް އެޑިއުކޭޝަން، ސްކޫލް މިދެންނެވި ކިޔަވާދޭ ތަންތަނުގެ ހުންނަން ޖެހޭ މިންގަނޑަށް އެތަނެއްގެ ފަރުނީޗަރާ، މި ވަސީލަތްތައް ގާއިމްވެ ފުރިހަމަވެ ރަޖިސްޓްރީ ވާ ހިސާބުން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ގޮފި ހުޅުވުމަށްޓަކާ މި ފުރިހަމަ ކުރަން ޖެހޭ ބައި އަޅުގަނޑުމެން ރިކުއެސްޓް ފޮނުވީމަ އަނެއް ކުރިއަށް ގެންދެވޭނެ އިނގޭތޯ. އެހެންވެ މިކަންކަން ފުރިހަމަވެގެންނޭ އަނެއް އަޅުގަނޑުމެންނަށް ގޮތްޕެއް ހުޅުވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި މައުލޫމާތުތައް ރައްޔިތުންނަށް ބޭނުންވާތީ މީ ވަރަށް މުހިއްމު ކަމެއް. އަތޮޅު ތެރޭގަ ރަށްރަށުގަ މިހާރު އެބަހުރި ބައެއް އަނެއް އިދާރާތައް މިދެންނެވި ކުރީގަ ބޭނުން ކުރި މިސްކިތްތައް ވެސް ބޭނުން ނުކުރެވޭ. އެކަހަލަ އިމާރާތެއް ހުސްވެފަ ހުރިއްޔާ އެ ތަންތަން މިދެންނެވި ސްޓޭންޑަރޑް ފުރިހަމަކޮށްފަ އަޅުގަނޑުމެން އަންގާލީމަ އެ ތަންތަނުގަ ހަމަ އެކަން ކުރިއަށް ގެންދެވޭނެ. އަދި ހަމަ އެހެން ބޭނުންތަކަށް ވެސް ރަށްރަށުގަ ހުރިއްޔާ އިމާރާތެއް މިދެންނެވި ގޮތަށް ފުރިހަމަ ކުރެވިފަ ހުރިއްޖިއްޔާ އަޅުގަނޑުމެން މަރުކަޒަށް ރިކުއެސްޓް ފޮނުވީމަ އަޅުގަނޑުމެން ގޮފިތައް ހުޅުވުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ ރަށްރަށުގެ ރައްޔިތުންގެ ފަރާތުންނާ އަދި ރަށްރަށުގެ ޖަމިއްޔާ، ކްލަބް ޖަމިއްޔާތަކުން ވެސް ގޮފިތައް ހުޅުވުމުގެ ކަންތައް ކުރިއަށް ގެންދޭ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު މައުލޫމާތެއް އެ ބޭފުޅުންނަށް ބޭނުންވާނެ. އެހެންވީމަ މިކަންކަން ފުރިހަމަކޮށްފަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް ރިކުއެސްޓް ފޮނުވީމަ އަޅުގަނޑުމެން މިދެންނެވި ބައިތައް ކުރިއަށް ގެންދާނެ. މީގެ އިތުރަށް އަޅުގަނޑުމެން މަރުކަޒުން ކޮށްދޭ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ މި ފާހަގަވަނީ މުދައްރިސަކަށް ބޭނުންވާ މުސާރަ އަޅުގަނޑުމެން މި ދެނީ އިނގޭތޯ. މަރުކަޒުގެ ބަޖެޓުން އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. ދެން އެ ރަށެއް ނިސްބަތްވާ ރަށަކުން އަނެއް މުދައްރިސަކު ހޯދަން މި ޖެހެނީ. އެއީ ވަރަށް ބޮޑަށް ދިމާވާ ދަތިތަކެއް މުދައްރިސުން ލިބުން ދަތިވުމަކީ. އެހެންނަމަވެސް އެ ރަށަކުން މުދައްރިސަކު ލިބެން ނެތިއްޔާ އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ދަތި ކަމެކޭ. އެ ރަށަކުން މި އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމްތައް ގެންދެވޭ ފެންވަރުގެ ކޮލިފައިޑް ބޭފުޅުން ލިބިއްޖިއްޔާ ވަރަށް ބޮޑަށް ބޮޑުތަން ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިސްކަން މި ދެނީ އެ ރަށްރަށުން މުދައްރިސުން ހޯދުމުގެ. އެހެންވީމަ އަޅުގަނޑުމެން ގިރާއަތު ލެވެލް އެކަކުން ފެށިގެން ހަތަރަކަށް މި ކޯސްތަކުގަ އެބަ ކިޔަވާދެން. އެހެންވީމަ އެ ފެންވަރުގެ ބޭފުޅުން އެ ރަށްރަށުން ލިބޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އިސްކަން ދެނީ އެ ރަށްރަށުން މުދައްރިސުން ހޯދުމުގަ. އިތުރުކޮށްލައްވަން އެބައޮތްތޯ؟ އާދެ، އަނެއް ދެންމެ ހަމަ ޑިރެކްޓަރ ފާހަގަކޮށްލި އެއްޗަށް ކުޑަކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. އަޅުގަނޑުމެން މިހާރު އަނެއް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ، ގައުމީ މަރުކަޒުގެ މި ހިންގާ ގޮފިތައް ހިންގުމުގަ އާއްމުކޮށް މި އިސްނަންގަވަނީ އެ ރަށެއްގެ ކައުންސިލުން. އެކަމަކު އަޅުގަނޑުމެންނަށް އެބަހުރި ހަމަ ބައެއް ގޮފިތައް، ބައެއް ޖަމިއްޔާތައް އިސްނަންގަވައިގެން، އެބޭފުޅުން އެދިލައްވައިގެން އަޅުގަނޑުމެން މިކޮޅުން ގޮތްޕެއްގެ ގޮތުގަ ރަޖިސްޓަރ ކޮށްގެން ކުރިއަށް ގެންދަން. ދެން ގިނަ ގޮފިތަކުގަ މިހާރު ހަމަ ކްލާސްތައް އެބަދޭ، ދެންމެ ބުނިހެން ލެވެލް އެކަކުން ފެށިގެން، ގިރާއަތު ލެވެލް އެކަކުން ފެށިގެން ލެވެލް ހަތަރަކަށް. އަދި އެއާއެކީގަ ހިފްޒު ވަރަށް ހަމަ ހުރިހާ ގޮފި، އަޅުގަނޑުމެންގެ ހުރިހާ އަތޮޅުތެރޭގެ ގޮފިތަކުގަ ހިފްޒު ހަމަ ވަރަށް ރަނގަޅަށް އެބަދޭ ކުރިއަށް. މީގެ އިތުރަށް މިހާރު އިސްލާމިކް ސެންޓަރތަކެއް ވަނީ ގާއިމްކުރަން ފަށާފަ. އެގޮތުން މި ތިނަދޫގަ އަދި އުނގޫފާރުގަ އިސްލާމިކް ސެންޓަރެއް ވަނީ އެޅިފަ. އަދި އެތާގަ ކުރިއަށް ގެންދާއިރު އެތަނަށް ދާއިމީ މުވައްޒަފުން ނެގިގެން ހަމަ ހިފްޒާ އަދި ގުރުއާނުގެ އެކި ލެވެލްތަކުގެ ޕްރޮގްރާމްތަކާ އަދި އިތުރު އަޅުގަނޑުމެން އެކްޓިވިޓީ ކަލަންޑަރުގަ މި ހިމެނޭ ހަރަކާތްތައްވެސް އެކޮޅުގަ ކުރިއަށް ގެންދެވޭނެ ކަހަލަ ގޮތަކަށް މިހާރު މިދަނީ އަޅުގަނޑުމެން ރާވަމުން. އެހެންވީމަ ގޮފިތަކުގެ ހަގީގަތުގަ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަށް އޭގެ މައުލޫމާތު އެނގިވަޑައި ނުގަންނަވާތީވެ، އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމްގަ ހަމަ އެކަން ހިއްސާކޮށްލަން ބޭނުންވީ ކިހިނެއްތޯ ގޮފި ހުޅުވުމުގެ ކަންތައްތަކާ އަދި އެ ޕްރޮސެސް ކުރިއަށް ގެންދަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒު. ޕްރޮގްރާމް މިހާ ހިސާބުން މި ގާތްގަނޑަކަށް ނިމުމަކަށް އައީ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލައްވާނެ އިތުރު ކަމެއް؟ އާދެ، އަޅުގަނޑު އެބައިން ހަމަ އެއް ޕޮއިންޓް ހަމަ އިތުރުކޮށްލަން. އެއީ އަނެއް އަޅުގަނޑުމެންގެ މިހާރު ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގަ ވަރަށް ގިނަ ހިފްޒު ކްލާސްތަކެއް އެބަދޭ ކުރިއަށް. އަދި ހިފްޒު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ދަރިވަރުންތަކެއް ފޯމު ފުރާފަ އެޕްލައި ވެސް ކޮށްފަ ވަނީ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޖާގަ ލިބޭ މިންވަރަކުން އަޅުގަނޑުމެން މިދަނީ ހަމަ އެބޭފުޅުންނަށް އިންޓަވިއު ކޮށްފަ އެބޭފުޅުންނަށް ޖާގަ ދެއްވަމުން. ދެން މިހެން ބުންޏަސް ވަރަށް ގިނައޭ ބުނެވިދާނެ ކިހާ ގިނަ ބާއޭ؟ ހަގީގަތުގަ ވަރަށް ބޮޑު އަދަދެއް. ގާތްގަނޑަކަށް 300އާ ގާތްކުރާ ވަރަށް. މީ ކުޑަ އަދަދެއް ނޫން. އަނެއް ކުޑަކުޑަ ސްކޫލެއް ހިންގޭ ވަރަށް. އެހެންވީމަ މިހާ ގިނަ ދަރިވަރުން އެޕްލައި ކޮށްފަ ތިބިއިރު، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ޖާގައިގެ ދަތިކަން އެބަ ކުރިމަތިވޭ. ދަރިވަރުން ވެއްދުމާ ކިޔަވާ ދިނުމަށް. އެހެންވީމަ، ލިބޭ މިންވަރަކުން އަޅުގަނޑުމެން ހަމަ އެބޭފުޅުންނަށް ފުރުސަތު ދެމުން މިދަނީ. އެހެންވީމަ، ބައެއްފަހަރު އެއްކަލަ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މެސެޖް ފޯރުކޮށްދޭން ލަސްވެސް ވެދާނެ. އިންޓަވިއު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޕެނަލްއެއް އެބަ ނަގަން ޖެހޭ. އެ ޕެނަލްއަށް ގެނެސްގެން އެ ޕެނަލްއުން މި އިންޓަވިއު ކުރަނީ ހާފިޒުކަމަށް ކުރިމަތިލާ ދަރިވަރުންގެ އެ ފެންވަރު ހުރިތޯ. އެހެންވީމަ މިކަހަލަ ކުދިކުދި އެއްކަލަ ޑިލޭތައް އެބަ އާދޭ އެބޭފުޅުންނަށް ފޯރުކޮށްދޭން. އެކަމަކު އަޅުގަނޑު ހަމަ ކަށަވަރު ކޮށްދޭން ބޭނުން މިހާރު އެޕްލައި ކޮށްފަ ތިބި ހުރިހާ ދަރިވަރުން ވެސް އިންޝާﷲ އަޅުގަނޑުމެންނަށް ޖާގަ ހަމަ ލިބޭ މިންވަރަކުން އެ އެޕްލައި ކޮށްފަވާ ގޮފި ނުވަތަ އެޕްލައި ކޮށްފަވާ ދަންފަޅިން ޖާގަ ލިބުނުހާ އަވަހަކަށް އެބޭފުޅުންނަށް ފުރުސަތު ދެމުން ގެންދާނެ ވާހަކަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. މަރުޙަބާ. މި ވުޒާރާ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މިއަދު މި ބަލާލީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ ތަފްސީލްތައް. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް އެނގިގެން ހިނގައްޖެ ކަމަށް. އަޅުގަނޑުމެން މި ވުޒާރާ ޕްރޮގްރާމްގެ މި ޕްރޮގްރާމަކީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ކުރިން އަޅުގަނޑުމެން ގެނެސްދޭ އެންމެ ފަހު ޕްރޮގްރާމް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ ރަމަޟާން މަހު ފަހު ތިބޭފުޅުންނާ ބައްދަލު ކުރާނަން. އަޅުގަނޑުމެން ކޮންމެސް އެއް ޑިޕާޓްމަންޓެއްގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް، އެ ޑިޕާޓްމަންޓްތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. މި ވުޒާރާ.